시원하게 발 담그고 장작구이 통달간의 찹쌀 누룽지를 즐길 수 있어. 맥주는 무한 흡입각이고 이 분위기는 어떻게 한국이에요. 송정 뽀뽀텐더 외치고 장작구이 통닭이 맛나게 구워지고 있어요. 미쳐버린 게 안에는 찹쌀 누룽지가 쫀득함 침샘 폭발. 크림 파스타랑 만나면 안에는 리조또인가요? 저 닭다리 자태 좀 보세요. 통바베큐 플래터도 있어요. 사장님 모짜라이세요? 야무지게 찢어주고. 이 메뉴엔 솔직히 맥주 무한 흡입각. 솔직히 저 부산에서 이렇게 발 담그고 먹을 수 있는 미친 공간 처음 와요. 더 대박인 게 실내는 고급지고 가격은 가성비의 위생 메뉴인데 친근한 게 저 또 갈 거예요. 발 젖지 말라고 수건 챙겨주신 뽀뽀텐더 사랑해.